나 아닌 다른 세상에 대한 공감을 토대로 서로 소통하고자 하는 마음이야말로 우리 사회를 풍요롭게 한다는 것을 여러분도 잘 알고 있으리라 믿습니다. 아주 작은 실천이어도 수많은 사람이 행하면 작은 변화가 아니라는 것을 꼭 기억해 주셨으면 좋겠습니다. 인간은 자연의 일부이고 자연이 파괴되는 것은 우리 인간이 없어지는 것과 마찬가지입니다. 더 나은 세상을 위해 고민하고 있는 우리 모두를 위한 책 인디고 서원에서 공생의 책 읽기 와!